నీదాగి క్షణముండలేనయ్యా నీవు చూడని స్థలమేది యేసయ్యా కనుమరుగై నేనుండలేనయ్యా నీవు లేని చోటేది యేసయ్యా నీదాగి క్షణముండలేనయ్యా నీవు చూడని స్థలమేది యేసయ్యా కనుమరుగై నేనుండలేనయ్యా నీవు వినని మనవేది యేసయ్యా నీవు తీర్చని బాధ ఏది యేసయ్యా నీవు వినని మనవేది యేసయ్యా నీవు తీర్చని బాధ ఏది యేసయ్యా నీవుంటే నా వెంట అది చాలయ్యా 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 నీవు లేని చోటేది యేసయ్యా నీదాగి క్షణముండలేనయ్యా కయ్యను క్రూర పగకు బలి అయిన హేబేలు రక్తము పెట్టిన కేక విన్న దేవుడవు అన్నల ఉమ్మడి కుట్రకు గురి అయిన యోసేపు మరణ కోశ కోతి నుండి విన్న దేవుడవు కయ్యను క్రూర పగకు బలి అయిన హేబేలు రక్తము పెట్టిన కేక విన్న దేవుడవు అన్నల ఉమ్మడి కుట్రకు గురి అయిన యోసేపు మరణ కోశ కోతి నుండి విన్న దేవుడవు చెవియొక్కి నా మొరను యేసయ్యా నీవు వినుకుంటే నీ బ్రతుకలేనయ్యా చెవియొక్కి నా మొరను యేసయ్యా నీవు వినుకుంటే నీ బ్రతుకలేనయ్యా నీవుంటే నా వెంట అది చాలయ్యా నీవుంటే నా వెంట అది చాలయ్యా ఉంటే నా వెంట అది చాలయ్యా నీవుంటే నా వెంట అది చాలయ్యా నీవు లేని చోటేది యేసయ్యా నీదాగి క్షణముండలేనయ్యా Lord, praise the Lord. Good morning to everyone. This is the day that the Lord has made to rejoice in His presence. In our midst, Pastor Prasad is going to preach the word of God. Let's invite him and let's listen the word of God with prayer. Pastor, over to you. ప్రైజ్ ది లార్డ్. థ్యాంక్ యూ. దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగును గాక. ఈ ఉదయకాలము మన ప్రభును రక్షకుని యేసుక్రీస్తు వారి శ్రేష్టమైన నామములో మీ అందరికీ హృదయపూర్వకమైన వందనాలు తెలియజేస్తా ఉన్నాను. అదే రీతిగా ఈ అవకాశాన్ని కల్పించిన ప్రియులు దైవజనులు పాస్టర్ ప్రకాష్ గారికి అలాగనే సతీమణికి కుటుంబానికి నా ప్రత్యేకమైనటువంటి వందనాలు నేను తెలియజేస్తా ఉన్నాను.
ప్రభు ఇంకా వారిని వారి పరిచర్యను దేవుని నామం మార్గమై బలముగా వాడుకొనును గాక. ప్రభుకు స్తోత్రాలు, దేవునికి మహిమ. ఉదయకాలం నిజంగా ప్రభు సన్నిధిని మనం కలిగి ఉండటం నిజంగా మన యొక్క భాగ్యం. ప్రభు సన్నిధిలో మనం ఉండటం మనందరికీ ఎంతో ఆశీర్వాదకరం, ఎంతో దీవెనకరం. ఈ రీతిగా ఆయన పాదాల చెంత గడిపే భాగ్యం నిజంగా ఈ లోకంలో గొప్ప విషయం. యేసు ప్రభు వారు చెప్తారు కదా, మరి ఆ ఉత్తమమైన దాన్ని సంపాదించుకున్నది అది ఆమె యొద్ద నుండి తీసివేయబడదు అని. అవునండి, దేవుని సన్నిధిలో మనము గడుపుట నిజంగా మన భాగ్యం, మన ధన్యత. అది మన జీవితంలో అత్యుత్తమమైనటువంటిదని మనము సంతసించి ప్రభును ఆరాధించవలసిన వారిగా ఉంటూ ఉన్నాం. దేవుని నామానికి మహిమ కలుగునుగా. ఉదయకాలం చిన్న ప్రార్థన చేసుకుని దేవుని వాక్య ధ్యానంలోకి వెళదాం. దేవుని నామానికి మహిమ కలుగునుగాక. చిన్న ప్రార్థన చేసుకుందాం. పరిశుద్ధమైన దేవ, కృపగల తండ్రి యేసురాజానికి వందనాలు ప్రభువా. మరి ఈ యొక్క ఉదయకాలం ఈ రీతిగా నీ పాదాల చెంత గడిపే భాగ్యం మాకు ఇచ్చినందుకు స్తోత్రాలు. అవునైనా నీవు లేనటువంటి క్షణం మా జీవితాల్లో వ్యర్థం దేవా. మరి నీవు మా జీవితంలో అన్ని పరిస్థితుల్లో మాతో ఉండేవాడు, అన్ని సందర్భాల్లో మాతో ఉండేవాడు. ఎవరు చేయి విడిచినా నీవు మమ్మల్ని చేయి విడవవు, మమ్మల్ని నడిపించే దేవుడవు నీవై ఉన్నావు. అందుని బట్టి మిమ్మల్ని స్తుతిస్తూ ఆరాధిస్తూ దేవా మీ పాదాల చెంత కొద్ది సమయం నీ వాక్యాన్ని ధ్యానించబోతుండగా ఆత్మదేవ మీరే మాతో మాట్లాడి మాకు బోధించి మమ్మల్ని బలపరచుమని మీ సన్నిధానములో ప్రభువా నాయన ఈ రీతిగా ఈ భాగ్యవంతమైన సమయాన్ని మేము కలిగిన దాన్ని బట్టి స్తుతిస్తూ చేసిన ప్రతి మేలు బట్టి వందనాలు చెల్లిస్తూ మీ సేవకులు నైనా ప్రకాష్ గారు కుటుంబాన్ని బట్టి వందనాలు చెల్లిస్తూ వారిని వారి కుటుంబాన్ని మరింతగా బలపరచండి, సహాయం చేయమని వేడుకొనిచున్నా. దేవానికి స్తోత్రాలైనా నీ కృప కలుగజేయమని అల్పుడను దినదాసుడను ఆయన మరి వటివాడను నిష్ప్రయోజకులను ఒప్పుకుంటున్నాను. బలపరచండి, ఈ మహిమ కొరకే వాడుకొనమని. ఈ మాటలు ఎంతోమంది అయితే వింటున్నారో వారందరి జీవితాల్లో ఈ కార్యాలు జరిగించి మీ నామాన్ని మహిమపరచుకొనమని యేసు క్రీస్తు పేరట ప్రార్థిస్తున్నాం పరమ తండ్రి. ఆమేన్, ఆమేన్. ప్రభుకు మహిమ కలుగును గాక. ప్రియమైనటువంటి వారలారా, మరి ఉదయకాలం దేవుని వాక్యాన్ని మనము ధ్యానం చేసుకున్నాము. దేవునికి మహిమ కలుగును గాక. ఎఫెసీ పత్రిక 5వ అధ్యాయము మొదటి వచనాన్ని మనము చదువుకుందాం. ఎఫెసీ పత్రిక పౌలపోస్తలుడు మరి ఎఫెసీ సంఘానికి రాసినటువంటి పత్రికలో 5వ అధ్యాయం దేవునికి స్తోత్రం కలుగును గాక. మొదటి వచనాన్ని చదువుకుందాం. కావున మీరు ప్రియులైన పిల్లల వలె దేవుని పోలి నడుచుకొనుడి. కావున మీరు ప్రియులైన పిల్లల వలె దేవుని పోలి నడుచుకొనుడి. దేవునికి స్తోత్రం కలుగును గాక. ప్రియమైన వారలారా, గమనించాలి, దేవుని పోలి నడుచుకుంటా. గమనించాలి, మన జీవితంలో మన నడక, మన ప్రయాణం ఏ రీతిగా ఉన్నది అనేది చాలా ప్రాముఖ్యమైన సంగతి. మనం ఏ రీతిగా నడుస్తూ ఉన్నాం, మనం ఏ రీతిగా నడిపించబడతా ఉన్నాం. పరిశుద్ధ పౌలు గారు అంటారు రోమా సంఘానికి పత్రిక రాస్తూ, ఎందరూ దేవుని ఆత్మచేత నడిపించబడతారో వారందరూ దేవుని కుమారులై ఉంటారు అని మనం లేఖనాల్లో చూస్తాం. కాబట్టి ప్రభువులో మనము ఏ విధంగా నడుస్తున్నాము అనేది చాలా ప్రాముఖ్యమైన విషయం. అనేక రకాల నడకలు పరిశుద్ధ గ్రంథంలో మనం చూస్తాం. అయితే ఈ ఉదయకాలము మనము ఏ రీతిగా నడవాలి అనే విషయాన్ని పరిశుద్ధ లేఖనపు వెలుగులో కొద్ది నిమిషాలు
మనము ధ్యానం చేద్దాం. మొట్టమొదటిగా మనం చదువుకున్నాం ఇక్కడ, దేవుణ్ణి పోలి మనము నడుచుకోవాలి. దేవుణ్ణి పోలి మనం నడుచుకోవాలి. దైవజనుడు పరిశుద్ధ పౌలు గారు చెప్తా ఉన్నారు, ప్రియులైన పిల్లల వలె మీరు దేవుని పోలి నడుచుకోండి. దేవునిని పోలి మనము నడుచుకోవటం అంటే ఆయన ఏ రీతిగా నడవమంటున్నాడో, ఆయన ఏ రీతిగా నడిస్తే ఆయనకి ఇష్టమో పరిశుద్ధ లేఖనంలో అనేక విషయాలు ఆయన మన జ్ఞాపకం చేస్తూ ఉన్నాడు. కనుక ప్రియమైన వారు గమనించాలి. 128వ కీర్తనలో మొదటి వచన భాగం ఈ రీతిగా మనకు తెలియజేస్తా ఉంది. ఏమంటాడంటే అక్కడ, యెహోవా యందు భయభక్తులు కలిగి ఆయన త్రోవల యందు నడుచు వారందరూ ధన్యులు. ప్రభు మార్గము నడిచేవారు ధన్యులు. ఆయన త్రోవలో నడిచేవారు ధన్యులు. ఆయన త్రోవలో మనము నడిచినప్పుడు మనము ఆశీర్వదించబడినటువంటి బిడ్డలముగా ఉంటాము అని దేవుని యొక్క వాక్యం మనకు నేర్పిస్తుంది. ఇక్కడ పరిశుద్ధ పౌలు గారు ఎఫెసీ సంఘాన్ని ఈ రీతిగా హెచ్చరిక చేస్తా ఉన్నాడు. గమనించాలి. కావున మీరు ప్రియులైన పిల్లల వలె దేవుని పోలి నడుచుకోవాలి. దేవుని పోలి నడుచుకోవటము అంటే ఏంటో కొన్ని విషయాలు పరిశుద్ధ లేఖనంలో మనం చూస్తాం. అదే ఎఫెసీ పత్రికలోనే నేను బిడ్డారా 5వ అధ్యాయంలోనే 2వ వచనములో మనం చదువుకున్నటువంటి లేఖన భాగంలోనే కిందికి వస్తే 2వ వచనములో ఈ రీతిగా మనకు బోధిస్తూ ఉంది. గమనించాలి. క్రీస్తు మిమ్మును ప్రేమించి పరిమళ వాసనగా ఉండుటకు మన కొరకు తను తాను దేవునికి అర్పణంగాను బలిగాను అప్పగించుకొనెను. అలాగుండే మీరును ప్రేమ కలిగి నడుచుకొనుడి. దేవుని పోలి నడుచుకోవటము అనంటే దేవుడు తన ప్రియకుమారుడైన యేసు క్రీస్తు వారిని ఈ లోకానికి మరి పంపించినటువంటి మూల కారణం ఈ మాట మనందరికీ చాలా సుపరిచితం. యోహాను సువార్త 3:16, దేవుడు లోకమును ఎంతో ప్రేమించెను. దేవుడు లోకమును ఎంతో ప్రేమించెను. దేవుడు లోకమును ప్రేమించాడు అని లేఖనాలను చూస్తున్నాం. లోకం అంటే ఏంటి? దయచేసి గమనించాలి. గురజాడ అప్పారావు గారు ఒక మంచి మాట అన్నారు కదా. ఏమంటారు? లోకం అంటే మట్టి కాదోయ్ కదా, దేశం అంటే మట్టి కాదోయ్, దేశం అంటే మనుషులోయ్ అంటారు. అలాగే లోకం అంటే కూడా మనుషులు. దేవుడు లోకమును ప్రేమించాడు అనంటే దేవుడు మనుషులమైన మనల్ని ప్రేమించాడు. మనల్ని ప్రేమించి మనము పరిమళ వాసనగా ఉండడానికి తన ప్రియ కుమారుడైన యేసు క్రీస్తు ప్రభుల వారిని ఈ లోకానికి పంపి ఆయన కలువరి శిలువలో కార్చిన ఆ పరిశుద్ధ రక్తమును బట్టి, ఆయన చేసిన బలియాగమును బట్టి ఆయన మనలను తిరిగి అంగీకరించాడు. దేవుని ప్రేమ ఎంత గొప్పదో మనం ఇక్కడ చూడాలి. మనలను ఇంతగా ఆయన ప్రేమించాడు. ఎంతగా అనంటే తన సొంత కుమారుడు, తన ప్రియ కుమారుడు అయినటువంటి యేసు క్రీస్తు వారిని కలువరి శిలువకు అప్పగించే అంతగా, కలువరి శిలువలో యేసు క్రీస్తు ప్రభుల వారి యొక్క ప్రాణమును పెట్టినంతగా, అప్పగించినంతగా ఆయన మనలను ప్రేమించాడు. కాబట్టి మనము కూడా ప్రేమ కలిగి నడుచుకోవాలి అని పరిశుద్ధ లేఖనము నేర్పిస్తూ ఉంది. దేవునికి మహిమ కలుగునుగా. మనము ప్రేమ కలిగిన వారమై ఉండాలి. దేవుని ప్రేమ మహత్తరమైనది. ఆ ప్రేమను గుర్తిరిగి ఆ ప్రేమలో జీవించేవారు, ఆ ప్రేమలో నిలబడేవారు కూడా ఎంతో మహత్తరమైనటువంటి దీవెనకరమైనటువంటి వారిగా ఉంటారు. అందుకని వాక్యం చెప్తున్న మాట,
దేవుణ్ణి పోలి నడుచుకోండి అని మొదటి మాటలో చెబుతూ, రెండవ వచనంలో యేసుక్రీస్తు ప్రభుల వారు మనందరి పాపముల కొరకై తండ్రి అయిన దేవుడు మనలను ప్రేమించినందు చేత తన ప్రియకుమారుని యేసుక్రీస్తు తను తాను మన కొరకు బలిగా అర్పణముగా అప్పగించుకున్నాడు అని లేఖనములో చూస్తున్నాం. ఆయన ఎలాగైతే మన కొరకు తను అప్పగించుకొని తండ్రి యొక్క ప్రేమను, దేవుని యొక్క ప్రేమను మన పట్ల వెల్లడి చేశాడో, బయలుపరిచాడో, ఇదిగో మనము కూడా ప్రేమ కలిగి నడుచుకోవాలి. దయచేసి గమనించాలి, ప్రేమ అనే మాట ప్రపంచమంతటా కూడా ధ్వనిస్తున్నటువంటి మాట. గమనించాలండి, ప్రేమ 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 ఎక్కడ చూసినా ప్రేమ అనే మాట ప్రతిధ్వనిస్తా ఉంది ప్రపంచమంతా కూడా. అనేక రకాల ప్రేమలు లోకంలో ఉన్నాయి, అనేక రకాల ప్రేమలు ఉన్నాయి. తల్లిదండ్రుల ప్రేమ, బంధుమిత్రుల ప్రేమ, అన్నదమ్ముల ప్రేమ కదా, రక్త సంబంధికుల ప్రేమ, ప్రేయసి ప్రేమ, భార్యాభర్తల మధ్యలో ప్రేమ కదండి. మరి ఈ రీతిగా చెప్పుకుంటూ పోతే ఎన్నో ప్రేమలు లోకంలో ఉన్నాయి. అయితే దేవుని బిడ్డలారా, గమనించాల్సిన విషయం ఏంటంటే దేవుని ప్రేమ చాలా గొప్పది. అందుకనే ఆ ప్రేమను ఎరిగిన వారమై, దేవుని ప్రేమను మనము కనుగొన్న వారమై, ఆయన ప్రేమలో మనము నడిపించబడాలి అన్నది దేవుని యొక్క వాక్యం మనకు నేర్పిస్తా ఉంది. దేవునికి స్తోత్రం కలుగును గాక. దేవుని పోలి నడుచుకోవటం అంటే ప్రేమ కలిగి నడుచుకోవటం. ఈనాడు లోకములో ఎక్కడ చూసినా కానీ సహోదర భావం కనబడటం లేదు, ప్రేమ కనబడటం లేదు. కుటుంబాల్లో ప్రేమలు కరువైపోయాయి. దేవుని బిడ్డరా, రక్త సంబంధికుల మధ్యలో ప్రేమలు కరువైపోయాయి. గమనించాలి, స్నేహితుల మధ్యలో ప్రేమ కరువైపోయింది. అయితే ఈనాడు ప్రేమకు నిర్వచనమే మారిపోయింది అని చెప్పడానికి ఎలాంటి అనుమానం లేదు, సందేహం లేదు. కాబట్టి గమనించాలి, ఈనాడు లోకంలో ప్రేమలు ఎలాగ ఉన్నాయి అని అంటే, నీవు నా విషయంలో ఇది చేయగలిగితే నేను నిన్ను ప్రేమిస్తాను, ఒకవేళ అది చెయ్యలేకపోతే నేను నిన్ను ప్రేమించలేను అని చెప్పేటువంటి రీతిలో ప్రేమలు ఉన్నాయి. దయచేసి గమనించాలి. అయితే తండ్రి అయిన దేవుడు మానవుల పట్ల చూపిన ప్రేమ ఎంత గొప్పది అనంటే దాన్ని వివరించడానికి వీలు కాదండి. దాన్ని వర్ణించడానికి మన వల్ల కాని పని అన్నమాట. మన భాష సరిపోదు, మన జ్ఞానము చాలదు దేవుని ప్రేమను గురించి మనము వివరించడానికి. గమనించాలి. అందుకనే ఒక భక్తుడు పాట రాశాడు, కవులు అయినా గాని వివరించలేరు, ఎవరైనా సరే లేరు యేసయ్య ప్రేమను వర్ణించడానికి ఈ లోకంలో ఎవ్వరికి కూడా జ్ఞానము లేదు, చాలదు కూడా, భాష చాలదు. ఏ భాషలో వర్ణించినా ఇంకా అది మిగిలే ఉంటది అనే మాట వాస్తవం. మనుషుల ప్రేమను వర్ణించవచ్చు, మనుషుల ప్రేమ యొక్క విధానం ఎంతో, ఆ ప్రేమ యొక్క ఆ ప్రభావం ఎంతగా ఉన్నదో కూడా మనం చెప్పొచ్చు. కానీ దేవుని ప్రేమ మనుషుల పట్ల ఎంత గొప్పగా ఉన్నదో మనము వివరించాలి అనుకుంటే మాత్రం అది మనకు ఊహకు అందని ప్రేమ, ఆయన ప్రేమ. గమనించాలండి, ఈ లోకంలో మంచివారిని ప్రేమించటమే అరుదైపోయినటువంటి ఆ దినాల్లో మనం ఉంటున్నాం. గమనించాలి, కన్న తల్లిదండ్రులను పిల్లలు ప్రేమించే పరిస్థితుల్లో లేరు. అర్థమవుతుందండి. కట్టుకున్న భార్యను ప్రేమించే పరిస్థితుల్లో నాడు చాలా మంది భర్తలు లేరు. గమనించాలి, నీ కోసము కష్టపడేటువంటి నీ పిల్లల కోసము నీ కొరకు దివారాత్రులు కష్టపడుతున్నటువంటి భర్తను ప్రేమించేటువంటి భార్యలు కరువైపోయిన దినాల్లో మనం ఉన్నాం. మాత్రమే కాదు, సాటి మనిషిని మనిషిగా గుర్తించి ప్రేమ చూపలేనటువంటి దుర్భరమైన కాలంలో మనం ఉన్నాము అనే సంగతిని మరొకసారి దేవుని సేవకునిగా నేను మీకు గుర్తు చేస్తా ఉన్నాను. అందుకనే
దేవుని ప్రేమ గొప్పది, యేసయ్య ప్రేమ గొప్పది, యేసయ్య ప్రేమ అద్భుతమైంది, యేసయ్య ప్రేమ ఎంతో విలువైనది. అందుకనే పౌలు గారు అంటారు, యేసయ్య ఆ ప్రేమ యొక్క లోతు, దాని ఎత్తు, దాని యొక్క ఆ వ్యాపకము ఎంతో తెలుసుకోవాలి అని అంటాడు. తెలుసుకోవాలి అంటే నువ్వు ప్రభువులోనికి రావాలి, అప్పుడు ఆయన ప్రేమ ఏంటో నీకు అర్థమవుతుంది అని దేవుని వాక్యంలో మనం చూడగలుగుతా ఉన్నాం. కాబట్టి నా ప్రియమైన వాళ్ళరా, మనం ఎట్లా నడుచుకోవాలి అని అంటే ప్రేమ కలిగి నడుచుకోవాలి, ప్రేమ కలిగి నడుచుకోవాలి. ప్రేమ లేని వాడు వ్యర్థుడు అని పరిశుద్ధ గ్రంథము చాలా స్పష్టంగా తెలియజేస్తా ఉందండి. ప్రేమ లేనివాడు వ్యర్థుడు. గమనించాలి, ఈనాడు చాలా మంది దాన ధర్మాలు చేస్తా ఉన్నారు, గొప్ప గొప్ప పుణ్యకార్యాలు చేస్తా ఉన్నారు. గమనించాలి, వాటి వెనక ఉద్దేశం ఏంటో కొన్నిసార్లు క్లారిటీ లేనటువంటి పరిస్థితి. అయితే క్రైస్తవులు పేదల మీద ప్రేమ చూపుతుంటే, అనాథల మీద ప్రేమ చూపుతా ఉంటే అది అర్థం కాని కొంతమంది ఏమంటున్నారు అని అంటే, దేవుని ప్రేమ వారికి అర్థం కాక మతం మారుస్తున్నారు, ప్రలోభ పెడుతున్నారు అని రకరకాలుగా వారి వారి భాషలో దాన్ని వర్ణిస్తూ ఉన్నారు. బట్ వాట్ ఈస్ ట్రూత్ అంటే, యేసయ్య ప్రేమ ప్రతి ఒక్కరిని ప్రేమించేది. యేసయ్య ప్రేమ నశించిపోయే వారిని వెదకి రక్షించేది. యేసయ్య ప్రేమ దిక్కులేని వారిని ఆదరించేది. యేసయ్య ప్రేమ పాపానికి జోగుతున్న అనేకులను రక్షించేది, నరకము నుండి విడిపించేది. యేసయ్య ప్రేమ మరణము కంటే బలమైనది అని దేవుని వాక్యాన్ని బట్టి దేవుని దాసునిగా, దేవుని సేవకునిగా నేను మీకు మనవి చేస్తా ఉన్నాను. కనుక దేవుని ప్రేమ కలిగిన వారిగా దేవుని ప్రేమలో మనము నడుచుకోవాలి అని పరిశుద్ధ లేఖనం ఈ ఉదయకాలం మనకు నేర్పిస్తా ఉంది. దేవుని ప్రేమ అద్భుతమైనది. దేవుని ప్రేమ ఎంత మరి మధురమైనది అని అంటే, అది తేనె కంటే, జుంటి తేనె దారల కంటే కూడా దేవుని ప్రేమ చాలా మధురమైంది. ఈ లోకంలో ఉన్న ప్రేమలన్నీ గతించిపోయినా యేసయ్య ప్రేమ గతించిపోదు. ఎందుకంటే అది నీ కోసం ప్రాణం పెట్టిన ప్రేమ. దేవునికి మహిమ కలుగునుగా. ఈనాడు ప్రేమ కోసం ప్రాణాలు తీసేవారు ఉన్నారు, కానీ ప్రేమ కోసం ప్రాణాలు పెట్టేవారు ఈ లోకంలో ఎవరు లేరు అని చెప్పటంలో ఎలాంటి అనుమానం లేదు. కనుక ప్రియమైన వారు గమనించాలి, ఈనాడు మనుషుల ప్రేమలన్నీ ఎక్కడున్నాయంటే ఆస్తిపాస్తుల మీద, ధనం మీద. గమనించాలి, వ్యామోహముతో కూడిన ప్రేమలు, మోహముతో కూడిన ప్రేమలు. చాలా మంది యువత ప్రేమ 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 అని జపిస్తున్నారు, కానీ ఆ ప్రేమ యొక్క అర్థము తెలవనటువంటి దుర్భరమైన బ్రతుకులో ఉన్నారు అనేది వాస్తవం. చాలా మంది ప్రేమ అంటున్నారు, అసలు ప్రేమ అంటే ఏందో వాడికి తెలియదు. ప్రేమ అంటే ఏంటో వారు ఎరుగరు, ప్రేమకున్న అర్థం ఏంటో వారు ఎరుగరు కదా. పేపర్లో, అలాగనే న్యూస్ పేపర్లో, న్యూస్ ఛానల్స్ లో చూస్తున్నప్పుడు, వింటున్నప్పుడు నిజంగా ప్రేమ విలువ ఎంత దిగజారిపోయేటట్టుగా ప్రవర్తిస్తున్నారు అనేది వాస్తవం, విచారకరమైన విషయం. గమనించాలండి, గమనించాలి. కానీ యేసయ్య ప్రేమ మానవు నుండి ఏమీ ఆశించలేదు. ఆయన ఆశించిన దాన్ని ఇవ్వడానికి మన దగ్గర ఏమీ లేదండి. గమనించాలి, మన దగ్గర ఏమీ లేదు ఆయన చూపిన ప్రేమకు ప్రతిగా ఇవ్వడానికి. గమనించాలి. కాబట్టి ఆయన షరతులు లేని ప్రేమను చూపాడు. మనలో ఏ మంచితనము లేకపోయినా, మనలో ఏ గొప్పతనము లేకపోయినా, నీతి లేని ప్రజలంగా మనం ఉన్నా ఆయన మనను ప్రేమించాడు. పరిశుద్ధ లేఖనములో ఓ శ్రేష్టమైన మాట రాయబడింది, యుక్త కాలమందు భక్తిహీనుల కొరకు యేసుక్రీస్తు ప్రభుల వారు కలువరి శిలువలో చనిపోయారు. గమనించాలి, మనం ఇంకా పాపులమై ఉన్నప్పుడే ఆయన మన కొరకు శిలువలో
ప్రాణం పెట్టాడు అని పరిశుద్ధ లేఖనము నేర్పిస్తా ఉంది. ఇది దేవుని ప్రేమ, ఇది యేసయ్య ప్రేమ, ఇది సృష్టికర్త అయినటువంటి దేవుని ప్రేమ అని దేవుని సేవకునిగా నేను మనవి చేస్తున్నాను. కాబట్టి ప్రియమైన వాళ్ళారా గమనించాలి, దేవుని వాక్యం చెప్తుంది ఏంటంటే దేవుని పోలి నడుచుకోవాలి అంటే ప్రేమ కలిగి మనము నడుచుకోవాలి అని పరిశుద్ధ లేఖనము నేర్పిస్తా ఉంది. అయితే ఈనాడు లోకంలో అనేకుల ప్రేమలు చల్లారిపోతా ఉన్నాయి, అనేకుల ప్రేమలు మాసిపోతా ఉన్నాయి, అనేకుల ప్రేమలు సమసిపోతా ఉన్నాయి. భార్య భర్తల మధ్యలో ప్రేమలు సమసిపోతున్న దినాల్లో మనం ఉన్నాం. తల్లిదండ్రుల ప్రేమలు సమసిపోతాయి, తల్లిదండ్రులు బిడ్డల మధ్యలో ఉన్నటువంటి ప్రేమలు సమసిపోతాయి. బట్ గమనించాల్సిన విషయం ఏంటిదనంటే దేవుని బిడ్డలారా గమనించాలి, దేవుని ప్రేమ, యేసయ్య ప్రేమ గతించిపోయేది కాదు. కాలాలు మారినా, తరాలు మారినా, పరిస్థితులు మారినా, ఎవరు మారినా, ఏది మారినా దేవుని ప్రేమ మారదు, దేవుని ప్రేమ మారదు. కాబట్టి మారని దేవుని ప్రేమ గుర్తెరిగి, మారని దేవుని ప్రేమను తెలుసుకొని ఆ ప్రేమమయుడైనటువంటి, ఆ ప్రేమామూర్తి అయినటువంటి యేసునాథుని చెంతకు రావాలి అని, ఆ ప్రేమలో నీవు నడుచుకోవాలి అని దేవుని సేవకునిగా ఈ ఉదయకాలం నా మనసారా నేను కోరుకుంటూ ఉన్నాను. దేవునికి స్తోత్రం కలుగును గాక. ప్రియమైన వారిని గమనించాలి, దేవుడు ఎంతగా నిన్ను ప్రేమిస్తున్నాడు అనంటే నీవు నశించడం ఆయనకు ఇష్టము లేదు, నీవు నరకాగ్నికి లోనవటం ఆయనకు ఇష్టము లేదు. గమనించాలి, నీవు నీ కుటుంబము లోకములో నాశనమైపోవటం ఆయనకు ఇష్టము లేదు. కాబట్టి దేవుడు నిన్ను ప్రేమించి నీ కొరకు తన ప్రియ కుమారుడైనటువంటి యేసుక్రీస్తు వారిని ఈ లోకానికి పంపించాడు. ఈ వాక్యం వింటున్నటువంటి నా ప్రియ సహోదరి సహోదరుడా, ఒకవేళ నీవు క్రీస్తుని ఎరిగిన బిడ్డవైతే నిజంగా క్రీస్తు ప్రేమలోను ఉన్నావా? క్రీస్తు తన్ను తాను మన కోసం అప్పగించుకున్నాడు. అలాంటి ప్రేమ నీలో ఉన్నదా? దయచేసి గమనించాలి. నీ తోటి సహోదరుణ్ణి ప్రేమించాలి, నీ తోటి సహోదరుణ్ణి నీవు ప్రేమించాలి అని దేవుని వాక్యం నేర్పిస్తా ఉంది. ప్రేమ లేని వాడు వ్యర్థుడు అని కొరింథీ పత్రిక మొదటి పత్రిక 13వ అధ్యాయంలో స్పష్టంగా మనకు తెలియజేయబడతా ఉంది. పరిశుద్ధ పౌలు గారు కొరింథీ సంఘానికి పత్రిక రాస్తూ మొదటి పత్రిక 13వ అధ్యాయంలో చెప్తా ఉన్నాడు, నీవు దేవదూతల భాషలో మాట్లాడినప్పటికీ కూడా, నీ శరీరమును కాల్చబట్టానికి అప్పగించినప్పటికీ కూడా, దయచేసి గమనించాలి, ప్రేమ లేని వాడవైతే వ్యర్థుడవు అంటున్నాడు. కాబట్టి వ్యర్థులముగా ఉండటానికి దేవుడు మనల్ని చేయలేదు, మనం అర్థవంతమైన జీవితంలో ఉండాలని దేవుడు మనల్ని చేశాడు. కనుకనే దేవుని ప్రేమ ఎట్టిదో అనే విషయం యేసుక్రీస్తు ద్వారా మనకు బట్టబయలు చేయబడింది. కాబట్టి దేవుడు ప్రేమ కలిగిన వాడు, ఆయన ప్రేమ కలిగిన వాడు కనుకనే ఈనాడు ప్రపంచములన్నీ కూడా నిలిచి ఉన్నాయి. ఆయన ప్రేమ కలిగిన వాడు కనుకనే ఈనాడు ఆయనకు విరోధముగా ప్రవర్తిస్తున్నటువంటి అనేక మంది ప్రజలు వారికి ఇష్టానుసారమైన జీవిత విధానంలో నడుస్తున్నప్పటికీ ప్రేమ కలిగిన దేవుడు గనుక ఆయన తన దీర్ఘశాంతాన్ని బట్టి వేచి ఉన్నాడు, కాచుకుని చూస్తా ఉన్నాడు. దినమెల్లా ఆయన చేతులు మరి ప్రజల వైపు చాపి ఉంచాడు, ఆయన ప్రేమలోనికి రావాలని, ఆయన ప్రేమను గుర్తెరగాలని, ఆయన ప్రేమలోనికి వచ్చి ఇదిగో ఆయన ప్రేమతో ఏర్పాటు చేసినటువంటి ఆ నిత్యత్వములోనికి ప్రవేశించాలని ఆయన కోరుతా ఉన్నాడు. ఇంకా క్రీస్తు ప్రేమను రుచి చూడనటువంటి వ్యక్తిగా నువ్వు ఉంటున్నావేమో, క్రీస్తు ప్రేమను ఎరగనటువంటి వ్యక్తిగా నీవు ఉంటున్నావేమో, క్రీస్తు ప్రేమ విలువ తెలవనటువంటి వ్యక్తిగా నీవు ఉన్నావేమో. ఈ ఉదయకాలం, ఈ పగటి వేళ ప్రభు నీతో మాట్లాడుతూ ఉన్నాడు. దేవుని ప్రేమలోనికి రా, దేవుని ప్రేమలోనికి వస్తే, క్రీస్తు ప్రేమలోనికి వస్తే ఆ ప్రేమ నిన్ను రక్షిస్తుంది. గమనించాలి, ఈనాడు లోకములో ప్రేమ చంపుతుందండి,
కానీ యేసయ్య ప్రేమ బ్రతికిస్తుంది. యేసయ్య ప్రేమ జీవాన్ని పోస్తుంది. యేసయ్య ప్రేమ చనిపోతున్న వ్యక్తికి బ్రతకాలన్న ఆశ కలిగిస్తుంది. దయచేసి గమనించాలి నా ప్రియమైనటువంటి సహోదరులారా, నా ప్రియమైనటువంటి సహోదరులారా, యేసయ్య ప్రేమ గొప్పది. అందుకని దేవుని వాక్యం ఈ ఉదయకాలం చెప్తున్న మాట ఏంటిదంటే ప్రేమ కలిగి నడుచుకోవాలి. ఈనాడు అనేకుల ప్రేమలు చల్లాట అనుకున్నటువంటి కారణం ఏంటో తెలుసండి. మత్తయి సువార్తలో 24వ అధ్యాయంలో ఒక మాట రాయబడింది. 22వ వచనం అనుకుంటాను, 12వ వచనము. అక్కడ ఏం రాయబడింది అంటే అక్రమము విస్తరించుట చేత అనేకుల ప్రేమ చల్లారిపోతుంది. అక్రమము విస్తరించుట చేత అనేకుల ప్రేమ చల్లారిపోతా ఉంది. ఎక్కడ చూచినా అక్రమం, ఎక్కడ చూచినా మరి చాలా భయంకరమైనటువంటి మరి అవినీతి కనబడతా ఉంది. అక్రమం, అవినీతి కనబడతా ఉంది. క్రమము లేనటువంటి విధానాలు కనబడతా ఉన్నాయి. అక్రమము విస్తరించడం చేత అనేకుల ప్రేమలు ఏమైపోతున్నాయట, చల్లారిపోతా ఉన్నాయి. కాబట్టి గమనించాల్సిన విషయం ఏంటంటే అక్రమము విడిచిపెట్టాడు, అక్రమానికి దూరంగా బ్రతకాలి. అక్రమము మన జీవితంలో ఉన్నట్లయితే, లేక మనము అక్రమములో ఉన్నట్లయితే దేవుని ప్రేమ మనకు అర్థం కాదు. ప్రేమ అనేది మనలో కనబడదు. కాబట్టి గమనించాలి. యోహాను పత్రిక, మొదటి పత్రిక 4వ అధ్యాయము 8వ వచనం చెబుతున్న మాట ప్రకారం దేవుడు ప్రేమ స్వరూపి, దేవుడు ప్రేమై ఉన్నాడు. గాడ్ ఈజ్ లవ్, దేవుని వాక్యం చెప్తాం. కాబట్టి గమనించాలి, దేవుడు అంటే ప్రేమ, దేవుడు ప్రేమ స్వరూపి. కనుక ఆయన తన పోలిక చొప్పున తన రూపంలో మరి మానవుణ్ణి చేశాడు అని దేవుని వాక్యం చెప్తాం. కాబట్టి ఆయన స్వరూపం ఏంటిది అంటే మొదటి పత్రిక యోహాను పత్రిక 4:8 ప్రకారంగా ఆయన ప్రేమ స్వరూపి. కనుక నీవు నేను కూడా ఆ సారూప్యములో, ఆ పోలికలో, ఆ యొక్క ప్రేమలో ఉండాలి అన్నదే దేవుని ఉద్దేశం, దేవుని యొక్క చిత్తం, దేవుని యొక్క ప్రణాళిక. కాబట్టి దేవుని ప్రేమ కలిగిన వారమై మనము జీవించాలి. గమనించాలండి, ఒకరినొకడు ప్రేమించాలి, ఒకరి యెడల ఒకరం ప్రేమ కలిగి ఉండాలి అని దేవుని వాక్యం చెప్తా ఉంది. ప్రేమ చూపుటకును సత్కార్యము చేయుటకును ఒకరినొకరము పురుకొల్పుకోవాలి అని దేవుని వాక్యం చెప్తా ఉంది. ఒక మాట దయచేసి అర్థం చేసుకుందాం. ప్రేమలు చల్లారిపోతున్న దినాల్లో, ప్రేమలు కనబడకుండా పోతున్న దినాల్లో మనము ప్రేమ కలిగి జీవించగలిగిన వారిగా మనం ఉండగలిగితే నిజంగా మనకంటే ధన్యులు ఇంకొకరు లేరండి. అయితే ఈ ప్రేమ ఆత్మదేవుడు మన హృదయాల్లో కుమ్మరిస్తాడు. దేవుడే తన ప్రేమతో మనల్ని నింపుతాడు. తన ఆత్మ మనలను తాకినప్పుడు, తన ఆత్మతో మనము నింపబడినప్పుడు అక్కడ ప్రేమ ఉంటది అని పరిశుద్ధ లేఖనములో మనం చూడగలుగుతాం. గమనించాలి. ఆత్మ ఫలమేమనగా అని గలతీ సంఘానికి పత్రిక రాస్తూ దైవజనుడు పరిశుద్ధ పౌలు గారు చెప్తారు. 6వ అధ్యాయంలో 5వ అధ్యాయము 22వ వచనాన్ని చదువుతున్నప్పుడు అయితే ఆత్మ ఫలమేమనగా ప్రేమ అని పెట్టాడు. మొట్టమొదటిగా ఆత్మ ఫలంలో ప్రేమ మొట్టమొదటి స్థానంలో ఉన్నది. దయచేసి గమనించాలి. చివరిగా నిలిచేది ఏంటో కూడా రాయబడింది. ఎబ్రీ పత్రికలో చూస్తే మనం చూడగలిగితే అక్కడ అంటాడు, చివరికి ఏం నిలుస్తాయంటే విశ్వాసము, ప్రేమ, ఇవి నిలుస్తాయి అని చెప్పాడు. ప్రేమ నిలుస్తుంది. కాబట్టి దేవుని ప్రేమ నిలుస్తుందండి. మనుషుల ప్రేమలు నిలవకపోవచ్చు, మనుషుల ప్రేమలు అంతంత మాత్రంగా ఉండొచ్చు, మనుషుల ప్రేమ నీకు అసలు లభించకపోవచ్చు ఈ లోకములో. అవునండి, వాస్తవానికి నేడున్నటువంటి పరిస్థితులను బట్టి మనం చూడగలిగితే దేని బిడ్డారా గమనించాలి, ప్రేమ అనేది ఎక్కడా కనబడటం లేదు. ప్రేమ బహుదూరమైపోయినటువంటి దినాల్లో మనమున్నాం. అయితే బహుదూరముగా ఉన్న నిన్ను ప్రేమించే ప్రేమ యేసయ్య ప్రేమ. పరిశుద్ధ లేఖనములో లూకాసు వార్త 15వ అధ్యాయంలో మనము చూడగలిగితే ఒక తండ్రికి 2 కుమారులు ఉన్నారు. అందులో చిన్న కుమారుడు, దయచేసి గమనించాలి, అందులో
చిన్న కుమారుడు నేను బిడ్డరా తండ్రి దగ్గర గొడవాడి తన ఆస్తిలో భాగం ఇమ్మని ఆస్తిలో భాగం తీసుకొని దూరదేశం వెళ్ళిపోయాడు, దూర ప్రాంతానికి వెళ్ళిపోయాడు. ఏంటి అనంటే అతడు ప్రేమించిన రీతిగా అతడు జీవించాలనుకుని అతడు వెళ్ళిపోయాడు. దూరదేశం వెళ్ళిపోయి అతడు తన కలిగినటువంటి ఆస్తిని అంతటిని కూడా అతడు కోరుకున్నట్లుగా వ్యర్థపరుచుకున్నాడు, ఖర్చు పెట్టుకున్నాడు. అక్కడ ఒక మాట రాయబడింది, దుర్వ్యాపారము చేత అతనికి కలిగినదంతా పోగొట్టుకున్నాడు, ఒంటరిగా మిగిలిపోయాడు. అతని దగ్గర ఆస్తి ఉన్నప్పుడు, డబ్బు ఉన్నప్పుడు చాలా మంది స్నేహితులు అతనికి ఉన్నారు, చాలా మంది అతని ప్రక్కన చేరారు. ఎప్పుడైతే అతని ఆస్తి కరిగిపోయిందో, ఎప్పుడైతే అతనికి ఉన్న ధనం కరిగిపోయిందో, ఎప్పుడైతే అతనికి కలిగినటువంటి ఆ యొక్క ఏమంటారు కలిమి కరిగిపోయిందో గమనించాలి. స్నేహితులందరూ విడిచిపెట్టారు. ఆ స్నేహితుల ప్రేమలన్నీ దూరం అయిపోయాయి. చిన్న చిన్నగా అందరూ విడిచిపెట్టి వెళ్ళిపోయారు. వాడక్కడే ఒంటరిగా మిగిలిపోయాడు. ఆకలితో అలమటించే పరిస్థితుల్లో తన ఆకలి తీర్చుకోవడానికి ఆ దేశంలో ఆ ప్రాంతంలో ఒక పందుల యజమాని దగ్గరికి వెళ్ళాడు. పందుల యజమాని అతన్ని పందులు మేపడానికి పెట్టాడు. దయచేసి గమనించాలి, ఎంత దుర్భరమైన పరిస్థితి. ఆ అధ్యాయం మనం చదువుతా ఉంటే అతడు ఒక రాకుమారునిగా ఉండవలసిన వాడు, సమృద్ధి అయినటువంటి స్థితిలో తులతూగుతూ సంతసించవలసిన వాడు, సుఖ సౌఖ్యములతో ఉండవలసిన వాడు, తండ్రి సహవాసములో, తండ్రి ప్రేమలో, సహోదర ప్రేమలో చాలా చాలా ఆనందకరమైన జీవితాన్ని అనుభవించవలసినటువంటి ఆ వ్యక్తి దూరంగా వెళ్ళిపోయి తన జీవితాన్ని పాడు చేసుకున్నాడు, ప్రేమను పోగొట్టుకున్నాడు. అయితే దేవుని బిడ్డలారా గమనించాలి, దూరమైంది ఆ వ్యక్తి, కానీ అతని తండ్రి మాత్రం అతన్ని దూరం చేసుకోవడానికి ఇష్టపడలేదు. వాడు వెళ్ళిన నాటి నుండి ఆ తండ్రి ప్రేమతో ఆ కుమారుని కొరకు ఎదురు చూస్తా ఉన్నాడు. అక్కడ లేఖనాలు మనము చదవగలిగితే దేవుని బిడ్డలారా గమనించాలి, వాడింకా దూరముగా ఉన్నప్పుడే తండ్రి పరిగెత్తుకొని వెళ్ళి అతని మెడ మీద పడి ముద్దు పెట్టుకొని కౌగులించుకొని తిరిగి మరలా అతన్ని తన ఇంటిలో చేర్చుకున్నాడు అని లేఖనాల్లో మనం చూడగలుగుతాం. దయచేసి గమనించాలి, ఆ తండ్రి ప్రేమ ఎంత గొప్పగా కనబడుతుందో మనము చూడాలి, గమనించాలండి. ఈ లోక సంబంధమైనటువంటి తండ్రుల ప్రేమ కూడా దేవుని బిడ్డలారా అంతరించిపోతున్న కాలంలో మనమున్నాం. శరీర సంబంధమైనటువంటి తల్లిదండ్రుల ప్రేమలు కూడా అంతరించిపోతున్న దినాలు మనమున్నాం. కానీ పరమ తండ్రి యేసునాథుని ప్రేమ ఎప్పటికీ కూడా మనల్ని విడిచిపెట్టదు. దయచేసి గమనించాలి, వాడు ఇంకా దూరంగా ఉన్నప్పుడే పరిగెత్తుకొని వెళ్ళాడంట ఆ తండ్రి. దయచేసి గమనించాలండి, దూరంగా ఉన్నప్పుడే. ఎందుకు అనంటే అతడు వెళ్ళిన నాటి నుండి ఆ తండ్రి అతని కోసం ఎదురు చూస్తానే ఉన్నాడు. ఎప్పుడు తిరిగి నా కుమారుడు నా ఇంటికి వస్తాడో, ఏ పరిస్థితుల్లో తిరిగి నా ఇంటికి వస్తాడేమో అన్నటువంటి ఆ మనస్సు కలిగిన వాడై ఆ తండ్రి దేవుని బిడ్డలారా ప్రేమతో ఎదురు చూస్తా ఉన్నాడు. కనుకనే వాడు ఇంకా దూరంగా ఉన్నప్పుడే వాడిని గుర్తుపట్టాడు. గమనించాలి, ఆ చిన్న కుమారుడు బహుశా ఇంటి నుండి వెళ్ళేటప్పుడు గమనించాలి, మరి ఆ ఆడంబరముతో వెళ్ళుంటాడు. ఆస్తి అంతా సమకూర్చుకొని చాలా నిండుగా వెళ్ళుంటాడు. కానీ అన్ని పోగొట్టుకొని బికారిగా మారిపోయి, గమనించాలండి, పందులు కాసుకునేటువంటి దుస్థితికి దిగజారిపోయాడు. పందులతో సహవాసం చేశాడు. గమనించాలి, అతని దగ్గర ఆరోగ్యం కూడా లేదు. ఆహారము ఎప్పుడు తిన్నాడో తెలియదు. ఆ అన్నము లేక పందులు తినే పొట్టుతో
కడుపు నింపుకోవాలని ఆశపడ్డాడు, కానీ అది కూడా అతనికి దొరకలేదు. అప్పుడు అనుకున్నాడు, నా తండ్రి ఇంట్లో అనేక మంది పని వాళ్లకు సమృద్ధిగా అన్నం ఉన్నది, కానీ నేను ఇక్కడ ఆకలికి చచ్చిపోతున్నాను అని అంటున్నాడు. అతని జీవితంలో ప్రేమ అనే ఆహారం లేదు. గమనించాలండి, శారీరకమైన ఆహారం ఒక్కటే కాదండి, అతని జీవితంలో ప్రేమ అనే ఆహారం లేదు. ప్రేమ మనిషిని బ్రతికిస్తుందండి. ప్రేమ మనిషిని జీవింపజేస్తుంది. ప్రేమ మనిషిలో ఆశ పుట్టిస్తుంది. ప్రేమ మనిషిలో బ్రతకాలన్న కోరిక పుట్టిస్తుంది. అది దేవుని ప్రేమ. మనుషుల ప్రేమలు కాదు దైవ బిడ్డలారా, మనుషుల ప్రేమలు కాదు. మై డియర్ బ్రదర్స్ అండ్ సిస్టర్స్, ఈ లోక ప్రేమలు మనల్ని బ్రతికించే దానికంటే సంపేవిగా ఉన్నాయని చెప్పుకోవటంలో ఎలాంటి అనుమానము లేదు. కాబట్టి దేవుని ప్రేమ ఎంత గొప్పదో ఒకసారి ఆలోచించాడు. ఆ తండ్రి వాడిని దూరంగా ఉన్నప్పుడే గుర్తుపెట్టాడు. దేవుని ప్రేమ మనల్ని గుర్తుపడుతుందండి. మన స్థితిగతులు ఏంటో దేవుని ప్రేమ అర్థం చేసుకుంటది. ప్రేమ అంటే యేసయ్యే. యేసయ్య అంటే ప్రేమే. ప్రేమకు మారు పేరు యేసయ్యే. ప్రేమకు మారు పేరు ఆయన కలువరి సిలువలో చేసిన ఆ గొప్ప సిలువ యాగమే. దయచేసి గమనించాలి, ప్రేమ అంటే త్యాగం. యేసయ్య మన కొరకు ప్రాణాన్ని త్యాగం చేశాడు. యేసయ్య మన కోసం సింహాసనాన్ని త్యాగం చేశాడు. యేసయ్య మన కోసము దేవుడు అయ్యుండి, దైవ కుమారుడు అయ్యుండి, ఎవరు సమీపింపరాని మహా తేజస్సులో వసించేవాడైనప్పటికీ కూడా మన కోసం అదంతటిని కూడా త్యాగం చేశాడు. చివరికి తన ప్రాణాన్నే త్యాగం చేశాడండి. గమనించాలి. కనుక దేవుని ప్రేమ ఎంత గొప్పదో ఈ ఉదయకాలం, ఈ పగటి వేళ మరొకసారి నువ్వు జ్ఞాపకం చేసుకోవాలని దేవుని సేవకునిగా నేను మనవి చేస్తా ఉన్నాను. కాబట్టి ప్రేమ కలిగి నడుచుకోవడానికి ప్రయాసపడదాం. ప్రేమ కలిగి నడుచుకోవడానికి ఇష్టపడదాం. ప్రేమను సంపాదించుకుందాం. ఇప్పటి వరకు ప్రేమ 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 అని అనుకున్న ఆ ప్రేమ నీ జీవితంలో సరైనదిగా ఉన్నదో లేదో నాకు తెలియదు. ఆ ప్రేమ నీకు దొరికిందో లేదో నాకు తెలియదు. ఆ ప్రేమకు నీవిచ్చినటువంటి అర్థం ఏంటో నాకు తెలియదు. ఈ ఉదయకాలం దేవుని సేవకునిగా నేను ప్రేమతో రెండు చేతులు జోడించి మనవి చేస్తున్నాను. ఈ లోకములో ఏ ప్రేమ స్థిరమైనది, శాశ్వతమైనది కాదు. ప్రేమలన్నీ, ఈ లోకములో ఉన్న ప్రేమలన్నీ గతించిపోయేవే. కానీ యేసయ్య ప్రేమ ఎప్పటికీ గతించదు. యేసయ్య ప్రేమ ఎప్పటికీ విడిచిపోదు. యేసయ్య ప్రేమ లోకములో లేని ప్రేమ. ఆయన ప్రేమ మనుషుల దగ్గర దొరికే అలాంటి ప్రేమ కాదు. ఆయన ప్రేమ శాశ్వతమైంది. ఆయన ప్రేమ త్యాగముతో కూడింది. మన కొరకు యేసయ్య తన ప్రాణాన్ని త్యాగం చేశాడు. గమనించాలి, ఇట్టి ప్రేమను నువ్వు తెలుసుకోవాలని, ఇట్టి ప్రేమను నువ్వు గుర్తెరగాలని, ఇట్టి ప్రేమలో నువ్వు ఉండాలని దేవుని సేవకునిగా, యేసయ్య ప్రేమను రుచి చూచిన వ్యక్తిగా నేను నీతో మాట్లాడుతూ ఉన్నాను. ఈ మాటలు మీతో పంచుకుంటా ఉన్నాను. సో గాడ్ ఈజ్ లవ్. దేవుడు ప్రేమై ఉన్నాడు. కాబట్టి ఆ ప్రేమ కలిగిన దేవుని దగ్గరికి తిరిగి రా. ఎంతకాలం ఆయన ప్రేమను అర్థం చేసుకోకుండా దూరంగా వెళ్ళిపోతావు? ఎంతకాలం ఆయన ప్రేమను, ఆయన ప్రేమ యొక్క విలువను గుర్తెరగకుండా నీ జీవితాన్ని నష్టపరుచుకుంటావు? లోకములో ప్రేమ ఎక్కడో ఉందని పరుగులెడుతున్నావేమో. ఈ లోకములో నీవు అనుకుంటున్నటువంటి ప్రేమ నిన్ను మోసం చేస్తుంది. ఈ లోకములో నీవు అనుకుంటున్న ప్రేమ నిన్ను ఏదో ఒక రోజు విడిచిపెట్టిపోతుంది. ఈ లోకంలో నీవు అనుకుంటున్న ప్రేమ నిన్ను దుఃఖానికి గురి చేస్తుంది. ఈ లోకంలో నీవు అనుకుంటున్న ప్రేమ నిన్ను ఒంటరి వానిగా చేసి వెళ్ళిపోతుంది. ఒంటరిగా విడిచిపెట్టి వెళ్ళిపోతుంది. కాబట్టి దేవుని ప్రేమ చాలా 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 గొప్పది. దేవుని ప్రేమ అద్భుతమైనది. దేవుని ప్రేమ అమూల్యమైనది. దేవుని ప్రేమ ఆశీర్వాదకరమైంది. దేవుని ప్రేమ శాశ్వతమైంది. కాబట్టి దేవుని ప్రేమను గుర్తెరిగి ఆయన ప్రేమలో నీవు ఉండగలిగితే, ఆయన ప్రేమలో నీవు నిలవగలిగితే, నా ప్రియమైన సహోదరి సహోదరుడా, నీకంటే గొప్ప ధనవంతుడు ఈ లోకంలో ఎవరు లేరని
ఖచ్చితంగా చెప్పొచ్చు. దేవుని ప్రేమ మనలను శ్రీమంతులుగా చేయగలదు. దేవుని ప్రేమ ఈ లోకంలో మనలను స్థిరమైన వారిగా నిలబెట్టగలదు, స్థిరమైన రాజ్యంలోనికి తీసుకుని వెళ్ళగలదు. కాబట్టి దేవుని ప్రేమను గుర్తెరు, దేవుని ప్రేమను కలిగి ఆ ప్రేమలో నడుచుకోవాలని పరిశుద్ధ లేఖనము హెచ్చరిక చేస్తా ఉంది. కనుక దేవుని ప్రేమను బట్టి ఈ మాటలు నేను మీకు తెలియజేస్తా ఉన్నాను. ప్రేమ అంటే యేసయ్య, యేసయ్య అంటే ప్రేమ. ప్రేమకు అసలైన భాష్యం చెప్పింది యేసయ్య ఒక్కడు మాత్రమే. అది కలువరి సిలువలో మనము చూడగలం. సిలువ దగ్గరికి రా, యేసయ్య ప్రేమ ఏంటో నీకు అర్థమవుద్ది. సిలువ దగ్గరికి రా, దేవుడు నిన్ను, నన్ను, మనందరినీ, లోకాన్ని ఎంతగా ప్రేమిస్తున్నాడో మనం అర్థం చేసుకోవచ్చు. కాబట్టి ఆ ప్రేమలోనికి నీవు రావాలని, ఆ ప్రేమ కలిగి నువ్వు నడుచుకోవాలని, ఆ ప్రేమ నిన్ను బలపరిచేది అని ఈ ఉదయకాలం దేవుని సేవకునిగా నేను మనవి చేస్తూ నా మాటలు ముగిస్తా ఉన్నాను. ప్రభు ప్రేమ మీ అందరికీ సమృద్ధిగా కలుగును గాక. ఆమేన్. చిన్న ప్రార్థన చేసి నేను ముగిస్తాను. తలలు వంచండి. దయగల తండ్రి, పరిశుద్ధుడా, గొప్ప దేవ, మీ ఘనమైన నామానికి వందనాలు, స్తుతులు, స్తోత్రాలు సమర్పిస్తున్నాను. దేవా, నీవు మమ్మల్ని ఎంతో ప్రేమించావు. దేవా, నీవు మమ్మలను నీ ప్రేమతో ఆదరించావు. నీ ప్రేమతో దైనా మమ్మలను ఇంతవరకు నడిపిస్తున్నావు. అయితే నీ ప్రేమను మేము ఎరగాలని, నీ ప్రేమలో మేము నడుచుకోవాలని నీవు మరొకసారి మాకు జ్ఞాపకం చేసినందుకు స్తోత్రాలు. దేవా, నీ ప్రేమను ఎరగని ప్రజలు ఎంతో మంది ఉన్నారు. నీ ప్రేమను ఎరగక నాయన ఈ లోకములో ఉన్న ప్రేమల కొరకు ప్రయాసపడుతున్నారు, పరుగులెడుతున్నారు. నిరాశపడి దేవా అది దొరకకపోగా ప్రాణాలు పోగొట్టుకుంటున్న వారు ఎంతో మంది ఉన్నారు. దేవా, నిజమైన ప్రేమ నీలో ఉంది. నీవు ప్రేమ స్వరూపుడం కనుక నీ వద్దకు రాగలిగిన వారిగా దేవా ప్రజలను మీరు దర్శించమని మీ సన్నిధిలో ప్రార్థిస్తున్నాం. నిన్ను ఎరిగిన మేము కూడా నీ ప్రేమ కలిగిన వారమై జీవించడానికి సహాయం చేయండి. ఒకరి ఎడల ఒకరం ప్రేమ కలిగిన వారిగా ఉండడానికి సహాయం చేయండి. తద్వారా మీ నామానికి మహిమను ఆపాదించుకునమని మా ప్రియులు దైవజనులు పాస్టర్ ప్రకాష్ గారి కుటుంబాన్ని, మరి పరిచర్యను మీరు దీవించమని, దేవా ఎంతమంది అయితే బ్రాడ్కాస్టింగ్ ద్వారా నైనా నీ మాటలు వింటున్నారు వారందరి జీవితాల్లో ప్రేమ నింపి ప్రేమలో వారు ఉండడానికి సహాయం చేయమని, నీ ప్రేమ అయ్యా అద్భుతమైనది కనుక అటు నీ ప్రేమలో మమ్మల్ని అందరినీ నిలబెట్టమని, కృప చూపమని నజరుడైన యేసు నామములో ప్రార్థిస్తున్నాం పరమ తండ్రి. ఆమేన్, ఆమేన్. ప్రైజ్ ది లార్డ్. అందరికీ ప్రభు పేరట వందనాలు తెలియజేస్తా ఉన్నాను. ఈ సమయం ప్రభు నాకు ఇచ్చిన బట్టి ప్రభుని స్తుతిస్తూ మరొకసారి ఆ ప్రియ సహోదరికి నా హృదయపూర్వకమైన వందనాలు నేను తెలియజేస్తా ఉన్నాను. దేవునికి మహిమ కలుగును గాక. థ్యాంక్ యూ. Praise the Lord. Praise the Lord. Thank you so much, Pastor, for coming to the podcast. Thank you. We are blessed by the word of God. Okay.